어두컴컴한 밤, 겨우 잠이 들었다 싶었는데 어느새 시계는 새벽 2시를 가리키고 당신은 또다시 화장실로 향하고 있습니까? 밤새도록 5번 이상 화장실을 들락거리는 횟수가 반복되고 있다면 단순한 불편함을 넘어 우리 몸이 보내는 중요한 경고 신호일 수 있습니다. 혹시 옆 사람에게 코골이가 너무 심하다는 핀잔을 듣고 있지는 않으신가요? 단순히 피곤해서 혹은 체중이 늘어서 그런다고 가볍게 넘겨짚고 계시다면 잠시 멈춰야 합니다. 잦은 야간 빈뇨와 코골이, 이 두 가지 증상이 우리의 뇌와 심장 건강에 예상치 못한 그림자를 들이우고 있을지도 모릅니다. 지금부터 숨겨진 건강 적신호에 대해 자세히 알아보겠습니다. 밤에 5번 이상 화장실을 가는 횟수가 잦아졌거나 코골이가 심해졌다고요? 단순한 노화 현상이라고 치부하기에는 간과할 수 없는 건강 적신호일 수 있습니다. 이러한 증상들이 뇌 건강, 심장 건강과 직결될 수 있다는 사실 알고 계셨나요? 무심코 지나쳤던 사소한 변화가 돌이킬 수 없는 심각한 결과를 초래할 수도 있습니다. 지금부터 중장년층의 건강을 위협하는 숨겨진 적신호들을 낱낱이 파헤쳐보고 그 해결책을 함께 모색해 보도록 하겠습니다. 혹시 당신도 예외는 아닐지도 모릅니다. 혹시 밤에 화장실을 5번 이상 가시나요? 아니면 심하게 코를 고는 편이신가요? 대수롭지 않게 넘겼던 이러한 증상들이 뇌 건강과 심장 건강에 보내는 위험 신호일 수 있습니다. 간과해서는 안 될 중요한 신호라는 것이죠. 지금부터 당신의 건강 상태를 꼼꼼하게 체크해 보시기 바랍니다. 혹시 모를 위험을 미리 감지하고 대비하는 것이 중요합니다. 그렇다면 잦은 야간뇨는 왜 발생하는 걸까요? 다음 영상에서 그 원인과 해결책을 자세히 알아보겠습니다. 밤에 5번 이상 화장실을 찾게 만드는 잦은 야간뇨. 그 원인은 무엇일까요? 단순히 나이 탓으로 돌리기엔 간과할 수 없는 심각한 건강 문제가 숨어 있을 수 있습니다. 야간뇨의 주된 원인으로는 전립선 비대증, 과민성 방광, 그리고 수면 무호흡증 등이 있습니다. 특히 중장년 남성의 경우 전립선 비대증은 매우 흔하게 나타나는 질환입니다. 하지만 간과해서는 안 됩니다. 야간뇨는 삶의 질을 저하시키는 것은 물론 심혈관 질환의 위험 신호일 수도 있습니다. 편안한 밤을 방해하는 또 다른 주범, 코골이. 단순한 잠버릇이라고 생각하시나요? 다음 영상에서는 코골이가 우리 몸에 미치는 놀라운 영향에 대해 알아보겠습니다. 코골이, 단순히 피곤해서 나타나는 잠버릇이라고 치부하기엔 간과할 수 없는 건강 적신호일 수 있습니다. 특히 수면 중 숨이 멎는 수면 무호흡증을 동반하는 코골이는 더욱 주의해야 합니다. 이는 혈중 산소 농도를 급격히 떨어뜨려 심장에 과도한 부담을 주고 장기적으로는 심혈관 질환의 발병 위험을 크게 높입니다. 밤새도록 산소 부족에 시달린 뇌는 제대로 휴식을 취하지 못하고 이는 곧 뇌 건강에도 악영향을 미치게 됩니다. 혹시 당신의 뇌는 지금 괜찮으신가요? 단순한 코골이와 잦은 화장실 출입은 수면의 질을 현저히 떨어뜨려 뇌 건강에 적신호를 켤 수 있습니다. 밤새도록 깊은 잠에 들지 못하고 깨어나는 상황이 반복되면 뇌는 충분한 휴식을 취하지 못하게 됩니다. 뇌 기능 저하는 집중력 감퇴, 기억력 감퇴로 이어질 수 있으며 장기적으로는 인지 기능 저하를 유발하여 치매 발병 위험을 높일 수 있습니다. 게다가 혈액 내 산소 부족은 뇌세포 손상을 가속화하는 주요 원인이 되기도 합니다. 하지만 문제는 여기서 끝이 아닙니다. 뇌 건강뿐 아니라 또 다른 심각한 질병의 씨앗이 우리 몸속에서 자라나고 있을지도 모릅니다. 수면 무호흡증은 단순한 불편함을 넘어 심혈관 건강을 심각하게 위협하는 요인입니다. 밤새도록 산소 공급이 원활하지 못하면 혈압이 불안정해지고 심장은 과도한 부담을 느끼게 됩니다. 이러한 상황이 지속되면 심근경색이나 뇌졸중과 같은 치명적인 심혈관 질환 발생 위험이 크게 증가합니다. 마치 폭풍 전야처럼 건강은 서서히 악화될 수 있습니다. 혹시 여러분의 생활 습관은 괜찮으신가요? 다음 단계에서 함께 점검해 보도록 하겠습니다. 혹시 잦은 야근에 시달리고 계신가요? 잦은 음주와 흡연은 혈관을 수축시키고 코골이를 더욱 심하게 만들 수 있습니다. 과도한 스트레스는 교감신경을 활성화시켜 수면의 질을 떨어뜨리죠. 규칙적인 운동 부족은 혈액순환을 방해하고 불균형한 식습관은 체내 염증을 증가시켜 야간뇨를 유발할 수도 있습니다.
이러한 생활 습관들이 복합적으로 작용하면 뇌 건강과 심장 건강에 적신호가 켜질 수 있습니다. 다음 씬에서는 더욱 구체적인 자가 진단 체크리스트를 통해 현재 여러분의 상태를 점검해 보도록 하겠습니다. 자, 지금부터 여러분의 건강 상태를 꼼꼼하게 점검해 볼 시간입니다. 다음 체크리스트를 주의 깊게 살펴보시고 해당되는 항목이 몇 개인지 세어보세요. 하나하나 꼼꼼히 체크하는 것이 중요합니다. 혹시라도 설마 나는 아니겠지라는 생각은 잠시 접어두세요. 솔직하게 있는 그대로 체크해야 정확한 결과를 얻을 수 있습니다. 해당하는 항목이 많을수록 건강에 적신호가 켜졌을 가능성이 큽니다. 특히 3개 이상 해당된다면 전문의와 상담을 진지하게 고려해야 합니다. 체크리스트는 영상 하단의 링크를 통해 자세히 확인하실 수 있습니다. 자, 그럼 이제 당신의 몸이 보내는 신호에 귀 기울여 보세요. 다음 이야기에서는 충격적인 40대 남성의 고백이 기다리고 있습니다. 40대 남성 김 씨는 밤마다 5번 이상 화장실을 들락거리는 잦은 야간뇨에 시달렸습니다. 옆에서 자는 아내의 팔꿈치에 맞아 깰 정도로 코골이도 심각했습니다. 단순한 과로라고 치부하며 넘겼지만 며칠 뒤 가슴을 쥐어짜는 듯한 통증에 응급실을 찾았습니다. 검사 결과 초기 심근경색이라는 충격적인 진단을 받게 되었습니다. 그는 그제야 평소 건강관리에 소홀했던 자신을 자책하며 정기적인 검진의 중요성을 뼈저리게 깨달았습니다. 하지만 이미 늦은 걸까요? 그의 수면 습관에는 어떤 문제가 있었던 걸까요? 숙면을 위해 잠들기 전 스마트폰 사용은 최대한 자제해야 합니다. 푸른빛은 멜라토닌 분비를 억제하여 수면을 방해하니까요. 미지근한 물로 샤워는 몸의 긴장을 풀어주고 이완을 도와 숙면에 도움이 될 수 있습니다. 자기 전 과도한 수분 섭취는 야간 빈뇨를 유발함으로 피하는 것이 좋습니다. 카페인 섭취는 당연히 줄여야 하고 매일 같은 시간에 잠자리에 들고 일어나는 규칙적인 수면 습관을 유지하는 것이 중요합니다. 하지만 이런 노력에도 불구하고 증상이 계속된다면 혹시 다른 문제가 있는 건 아닐까요? 다음 단계에서 전문의와 상담 시점에 대해 자세히 알아보겠습니다. 혹시라도 밤에 잦은 화장실 출입, 심한 코골이, 숨막힘, 가슴 통증, 극심한 피로감, 집중력 저하와 같은 증상들이 반복적으로 나타난다면 절대로 간과해서는 안 됩니다. 이러한 증상들은 단순한 불편함을 넘어 뇌 건강과 심장 건강에 심각한 문제가 생겼다는 위험 신호일 수 있습니다. 특히 중장년층의 경우 이러한 증상들이 더욱 치명적인 결과를 초래할 수 있으므로 반드시 전문의와 상담하여 정확한 진단을 받고 적절한 치료를 시작해야 합니다. 방치하면 돌이킬 수 없는 상황에 직면할 수도 있습니다. 다음 시간에는 중장년 남성 건강을 위협하는 전립선 건강 관리에 대해 자세히 알아보겠습니다. 전립선 건강 관리는 중년 남성에게 매우 중요한 과제입니다. 규칙적인 생활 습관과 균형 잡힌 식단은 전립선 건강 유지에 필수적입니다. 특히 토마토의 풍부한 리코펜, 견과류의 항산화 성분, 콩류의 이소플라본은 전립선 건강에 긍정적인 영향을 미칠 수 있습니다. 꾸준한 섭취를 통해 전립선 건강을 지키는 것이 중요합니다. 하지만 이러한 노력에도 불구하고 야간 빈뇨 증상이 개선되지 않거나 코골이가 심해진다면 다른 건강 문제, 예를 들어 수면 무호흡증을 의심해 볼 필요가 있습니다. 혹시 나도 밤에 잦은 화장실, 코골이, 혹시 수면 무호흡증을 의심해 보셨나요? 수면 무호흡증은 단순히 잠을 설치는 문제를 넘어 뇌 건강과 심장 건강을 위협하는 심각한 문제입니다. 치료 방법으로는 양압기 사용, 구강 내 장치, 그리고 수술적 치료 등이 있습니다. 하지만 어떤 치료법이 자신에게 가장 적합할지는 쉽게 판단하기 어렵습니다. 반드시 전문의와 충분히 상담하여 개인에게 최적화된 치료 계획을 세우는 것이 중요합니다. 방치하면 돌이킬 수 없는 결과를 초래할 수도 있습니다. 혹시 심장이 두근거리고 답답한 느낌이 드시나요? 다음 시간에는 심혈관 건강을 지키는 방법에 대해 더 자세히 알아보겠습니다. 심혈관 건강은 우리 삶의 질을 결정하는 중요한 요소입니다. 콜레스테롤 수치와 혈압을 주기적으로 확인하는 것은 필수입니다. 높은 콜레스테롤과 혈압은 동맥경화를 유발하고 심장 질환의 위험을 높입니다. 건강한 식단을 유지하고 꾸준한 운동을 실천하여 심혈관 건강을 관리해야 합니다.
규칙적인 유산소 운동은 혈액순환을 개선하고 혈압을 낮추는 데 도움이 됩니다. 또한 스트레스는 심혈관 건강에 악영향을 미치므로 자신만의 스트레스 해소법을 찾는 것이 중요합니다. 명상이나 요가, 가벼운 산책 등이 좋은 방법이 될 수 있습니다. 하지만 이러한 노력에도 불구하고 증상이 개선되지 않는다면 정기적인 검진을 통해 정확한 진단을 받는 것이 중요합니다. 다음 시간에는 건강검진을 놓치면 안 되는 이유에 대해 자세히 알아보겠습니다. 40대 이후부터는 1년에 한 번씩 잊지 말고 건강검진을 받는 것이 정말 중요합니다. 특히 심혈관 질환은 초기 증상이 뚜렷하지 않은 경우가 많아서 정기검진을 통해 위험 요인을 미리 발견하고 관리하는 것이 최선입니다. 혈압, 콜레스테롤 수치, 심전도 검사 등을 꼼꼼히 확인하여 혹시 모를 위험에 대비해야 합니다. 건강검진 결과를 꼼꼼히 살피고 의사와의 상담을 통해 맞춤형 건강관리 계획을 세우는 것이 중요합니다. 작은 불편함도 놓치지 말고 전문의와 상의하여 건강을 지켜나가세요. 자, 이제 심혈관 건강을 지키기 위한 생활 속 작은 실천들을 알아볼까요? 일상 속 작은 변화가 놀라운 결과를 가져올 수 있습니다. 하루 30분 가볍게 걷는 것부터 시작해 보세요. 푸른 하늘을 바라보며 활기찬 발걸음을 내딛는 상상을 해보세요. 규칙적인 식사는 우리 몸에 필요한 에너지를 공급하고 균형 잡힌 영양은 활력을 불어넣어 줍니다. 충분한 수분 섭취는 몸속 노폐물을 배출하고 신진대사를 원활하게 만들어 줍니다. 이러한 작은 실천들이 모여 놀라운 변화를 만들어낼 것입니다. 건강을 지키는 것은 결코 어려운 일이 아닙니다. 지금 바로 작은 것부터 시작하세요. 하지만 잠깐 여기서 멈추면 안 됩니다. 아직 더 중요한 이야기가 남아 있으니까요. 밤에 화장실을 5번 이상 들락거리는 횟수가 잦아졌습니까? 혹시 옆 사람에게 코를 심하게 곤다는 이야기도 자주 듣습니까? 그렇다면 절대 가볍게 넘기지 마십시오. 단순한 불편함이 아닌 뇌 건강과 심혈관 건강에 적신호가 켜졌다는 위험 신호일 수 있습니다. 방치하면 돌이킬 수 없는 결과를 초래할지도 모릅니다. 지금 즉시 당신의 건강을 지키기 위한 적극적인 노력을 시작해야 합니다. 작은 변화가 큰 차이를 만들 수 있습니다. 과연 어떻게 해야 건강을 지킬 수 있을까요? 지금까지 말씀드린 여러 가지 건강 적신호들 간과하지 마시고 꼭 기억해 주세요. 건강한 노후는 저절로 찾아오지 않습니다. 적극적으로 관리하고 노력해야만 얻을 수 있는 소중한 선물과 같습니다. 오늘부터라도 작은 습관 하나씩 바꿔나가는 건 어떨까요? 밤에 물을 마시는 횟수를 줄여보고 잠들기 전 스트레칭을 하는 것도 좋은 방법입니다. 규칙적인 식사와 가벼운 운동은 물론 정기적인 건강검진을 통해 몸 상태를 꼼꼼히 확인하는 것이 중요합니다. 혹시 지금 느끼고 있는 불편함이 있다면 더 늦기 전에 전문가와 상담해 보시는 것을 추천합니다. 건강은 삶의 질을 결정하는 가장 중요한 요소입니다. 건강한 노후를 위해 지금 바로 시작하세요. 다음 시간에는 더욱 유익한 건강 정보로 찾아뵙겠습니다. 오늘 영상이 여러분의 건강 관리에 조금이나마 도움이 되었기를 진심으로 바랍니다. 건강한 노후는 단순히 오래 사는 것을 넘어 활기차고 독립적인 삶을 유지하는 데 있습니다. 밤에 화장실을 자주 가거나 코골이가 심해지는 것은 우리 몸이 보내는 중요한 건강 적신호일 수 있다는 점을 기억해 주세요. 이러한 신호들을 간과하지 않고 적극적으로 대처하는 것이 건강한 노후를 위한 첫걸음입니다. 작은 습관 변화와 꾸준한 관심이 큰 차이를 만들어낼 수 있습니다. 여러분의 건강한 삶을 진심으로 응원합니다. 하지만 아직 끝나지 않았습니다. 숨겨진 진실이 하나 더 있습니다. 진실을 알게 된 순간 오히려 더 큰 혼란에 휩싸였습니다. 진실을 알게 된 순간 오히려 더 혼란스러워졌다. 여러분이라면 그 상황에서 어떻게 했을까요?